ऑल जितना ये लिप्स बन रहे हैं, इट इज ऑल बोटॉक्स, हाइलुरोनिक एसिड. ये तुम्हारे, तुम मेरे पीछे पढ़ो, चिंता मत करो. व्हेन आई हैव माय क्लास, वर्कशॉप क्लास, देन आई शो देम ऑल द प्रोडक्ट. सी, दिस इज हाइलुरोनिक एसिड, दिस इज नियासिनामाइड, दिस इज ग्लोसोकोमाइन, दिस इज एजोलिक एसिड. दे कैन फील द प्रोडक्ट्स. आई मीन, दे आर रॉ प्रोडक्ट. व्हाटएवर द नेम, यू विल फाइंड ऑल द रिजल्ट्स व्हाट आई एम टॉकिंग अबाउट. इट इज नॉट दैट आई एम सेइंग इट, it is totally science has proved it, so that's why we are using. So number 6, now number 7th is just for the when we have a muscle loosening, we have to use RAF, reverse aging factor or reverse aging frequency. Okay, so this will do it will show it also when she will do 6th one. So now she is putting all the products inside, all whatever have we have in gel, and the gel is totally there's also one question, ma'am, oily skin, dry skin, and combination skin, this is all gone language. You go, you buy ointment, do you buy oily skin ointment, please? No. Dry skin ointment, combination skin, no. You call it oil, but it is not oil, it is oil plus water, that is, that becomes a sebum. Okay, it is not like water, it is not like oil, but you feel chip. So that chip is there. The skin accept it. All right, so there is no oil, there is no wax, that's why you can use this. Okay, so you can, and there is no question of oil skin or dry skin or anti-aging or any skin, any type you can use it. There is no language of oily skin now, because we are not putting any oil, we are just treating it. If you put salicylic cleansing, you are cleansing oily skin. Azelaic acid in the skin, it will, if the sensitivity is not there, it will not be red in the sun also. Your facials, all, if you do the same facial, the client will again leave you and go. Aap ek bar samajh gaye, aapko khud pata lag gaya ki product mein ye acha product hai, how can you go non important product now? All things, these are protein, this is protein, collagen and elastin. Now it needs collagen and elastin, right? So while this, it is a RAF machine. These products should be there. If you are using any anti-aging cream, there should be ceramides, there should be peptides. All right. So this is RAF we are doing. Again, 5 to 7 minutes. It's a deep, good one, good massage. We have to give 5-7 minutes, and then we have to apply a RAF machine. So this is RAF, okay? And how is the massage is also? One thing I want to tell you. Taking up. How you feel? Kaisa lag raha hai? Ask her. Itla undandi, how are you feeling? Bondi. Kaisa lag raha hai? Inse pucha aapne? How she saying? Nice. See, because I'm handling that. And this is the anti-aging massage. You have to do it. You are holding the muscles and the skin. And this way. Take out that. And relaxing. And relaxing also. Enjoying. And you see. So when she is lying on a bed, your stroke should be like up. The product is working, your movements is working, and you're working nicely. This is anti-aging. Yes, holding, keep it. Products are working, so that way. I have to come that side also. Why? Okay, so and then just I really enjoy facials. When I used to do facial, people sleeps. I think, how you feel my hands? It's very nice. See, keep there, just take and shape, and you have to very slow. There's no hurry at all.
There is no hurry at all. We have to go up. Anti-aging. Anti-aging. When we do from this, we push. But when we do, we like that. Pushing. If we do this pulling and this is pushing. When we do this massage, we are pulling. When we do this way, it is a pushing. Pushing. And doing the product, and then we can use. And see, the skin is becoming tight because the product is having a protein in it. Do you feel? It's sticking. Okay, you can. Another one, they are having a snail mucin. Have you heard it, Korean? Snail mucin. Snail mucin. So what is that? उन्होंने इसका लिया एनिमल वो बहुत जैसे मैंने आपको फील कराया ना ये ऐसे ही होता है उसका भी सो इन आर फेशियल बीन वेनम इज ऑल्सो देयर एंड इन आर फेशियल स्नेल म्यूशन इज देयर बट द सब्स्टिट्यूट इज चेंज्ड दिस इज एनिमल प्रोडक्ट वी डोंट वॉन्ट दैट दिस इज ऑल्सो एनिमल प्रोडक्ट वी डोंट वॉन्ट दैट सो वी हैव ग्लाइकोलिक एसिड बी यूज्ड And we has used hyaluronic acid plus glycol. It became like a snail mucin. When you go and Google, you'll understand that Decolite cream we have to use, and she'll do the Decolite massage. The cream, show me the pouch. Yes, yes. This is the cream. We have to massage this much area. Okay. It is not serum, but it is a cream. All things are there, but it is in a cream base because we have to do a deeper massage here, and no machine is supposed to be doing with that. Step 8 and the cream is only meant for the neck massage. Okay, cream based undi. Vere anni gel based unnai, so machines to penetrate chesamu. Creams machine to penetrate cheyam. Okay. Creams are meant for neck for massage. Okay. If you do one facial, you have to suggest SPF. You have to suggest moisturizer. You have to suggest vitamin C. These things. This is the doctors are giving only. The class, seriously, inta vishayam unda anesi naku anipinchindi. Avuna SPF gurinchi nijanga open adiga chepandi. Manasulo chesko chepandi. Enta mandi undi ikkada chepandi. Naakaithe teliyadu appa. Nenu manchi meda heart iskoni cheptunna. Naakaithe teliyadu. I don't know. SPF ante only mukhani pettukunama bayatiki vellama tirigedi vachama. Malli tan ayyindra ane question naku padtadi. అరే నో టైం టు ఫేషియల్ అనిపిస్తుంది కానీ ఎస్పీఎఫ్ లో ఇంత విషయం ఉందని తెలియదు సేమ్ థింగ్ విత్ ద ప్రొడక్ట్స్ ఐబా అనేది ఇక్కడ ఒక్కటండి మ్యామ్ రావడానికి ఒక బిగ్ డీల్ ఏంటంటే ఐబా అనేది ఆల్ ఇండియా హెయిర్ అండ్ బ్యూటీ అసోసియేషన్ గురించి మేడం మాట్లాడుతున్నారు యాజ్ వెల్ మీ అందరికీ ఉండొచ్చు సర్టిఫికెట్స్ మీరందరు సర్టిఫైడే ఉండొచ్చు బట్ ఇండియా లెవెల్లో సర్టిఫైడ్ ఉన్నారా అట్లీస్ట్ తెలంగాణ పోనీ మీ గల్లీ So she is here to help you all to make certified for all India purpose. Regular seminars, regular workshops, chuinchadam veru. Aiba vachesi mee munduku vachi meeku certify chestamo all India level lo anadam veru. So don't miss it. All India level ki vellali. Telangana people manam endulo tappa ledabba. Satta joinchukuntama leda? Yes. Inpichatla. Yes. Inkoncha gattiga. Yes. Great. ట్రైనర్ తను అదే కాకుండా షీఈస్ ఎస్థెటిషియన్
క్లినికల్లీ షీఈస్ ట్రైన్డ్ అనమాట, సర్టిఫైడ్, అండ్ షీఈస్ హియర్ టుడే టు సపోర్ట్ ఐబా. రైట్, సో క్లాప్ వన్స్ అగైన్. ఇలాంటి వాళ్ళకి సన్మానించడం ఇట్స్ ఏ హానర్ ఫర్ us. అండ్ హౌ ఐ వాజ్ దేర్, ఐ వాజ్ ఇన్ బ్యూటెక్ కాస్మెటిక్ అండ్ షీ బాట్ ద కొరియన్ ఫేషియల్స్ అండ్ షీ బాట్ ద హైడ్రా ఫేషియల్ and then she liked the results and I think now she will tell her experience what she felt and how she is. I'm doing hydrafacial and actually I'm doing hydrafacial since last more than 10 years. That time no one was knowing what is hydrafacial and no one was knowing what is the meaning of permanent makeup or aesthetics. Since that time I was doing these things. Coincidentally 10-15 days back I met her and she recommended few products and I said her okay I will give a try. But believe me, it's having such a nice micronutrients and such a nice cosmeceuticals in that. In a one session, in a Korean glow, if you are going for any bridal or any instant glow or instant whitening, simply only open the Korean glow set and get it done. All bridal or whitening thing will be rectified. Products are really wonderful. I will definitely recommend, go for it. Thank you. Of course. We are having a leading of panelists. हमारे पास बहुत अच्छे अच्छे लोग हैं. So we Aiba is really proud कि हमारे जो लोग हैं काम कर रहे हैं and they have having a latest technology का उनको. अगर एक डॉक्टर को latest technology चाहिए तो क्या तुम लोगों को नहीं चाहिए? So that is the Aiba program. We keep coming on more of educations and let's rock the game of now. Education, education and education. Change is the rule and everyone should follow the change. Whatever. What do you about the certification ka kaisa lag raha aapko sunke ki ab hamare yahan ye this is wonderful thing. Actually we should get a graduation in cosmetology, graduation in beauty courses. That is must, because if you go for any MSME industry or anywhere, they ask you your graduation. You have knowledge, you have experience, but if you don't have that graduation ka degree, you won't get that. Nobody that can give me. Now the art university, anybody cannot. My certificate, yeah, is nothing. Shehnaz Habib, nothing is doing. If the university approves, only then the government listen. Every that after visa or jobs or America, USA, Australia, you can go after the university, yeah, program certification. Required, yes. Okay. And he is a renowned doctor here and practicing. And definitely he'll talk about himself also. Let's welcome Dr. Arunji, please. Clap, clap. Brother, come. Please speak a few words. My beauticians on the wait chestunnaru. So, nenu ma'am ni mana beauty event lo first time vachanu. So I was really impressed by her because she was focusing on studies, education. ఏదో ఒక కోర్స్ చేస్తున్నా వెళ్ళినట్టు కాకుండా ఇప్పుడు షీ వాజ్ టాకింగ్ అబౌట్ వై బ్యూటిషియన్స్ ఆర్ నాట్ హ్యావింగ్ ఏ కాలేజ్ ఆర్ వై బ్యూటిషియన్స్ ఆర్ నాట్ హ్యావింగ్ ఏ యూనివర్సిటీ అప్రూవ్డ్ కోర్స్ యూనో సంథింగ్ లైక్ దాట్ లైక్ యూనో షీ వాజ్ రియలీ హ్యావింగ్ ఎ వెరీ బిగ్ విజన్స్ ఫర్ బ్యూటిషియన్స్ సో ఐ వాజ్ రియలీ ఇంప్రెస్ బై మ్యామ్ సో ఐ వెంట్ టు మ్యామ్ ఐ అప్రోచ్ సార్ మ్యామ్ని కలిసి నేను మాట్లాడాను దెన్ యూనో షీఈస్ లైక్ రియలీ సీరియస్ అబౌట్ ఇట్ థ్యాంక్ యూ అండ్ ఇఫ్ వీ హ్యావ్ గాన్ టు హోటల్ నౌ ఇట్ వుడ్ బి హ్యావ్ ఎక్స్పెన్సివ్ ఫర్ అస్ ఆల్సో and you also people. So that is why this is the academy we are taking. So I think we are proud to have a Namita ji here, Dr. Arun ji here, and they are really generous people. I mean, taking out time from their clinic and supporting to you people. For the beauticians they have come. I really thanks to Arun ji and Namita ji for taking out your precious time. And my beauticians are really happy. And definitely we want education. I am from the beauty side, I am saying Sandy. So we want good education from you people. So please come and teach us because I am your mother, okay? So that way, thank you. And really definitely, now the process of education should go on. Old is old, for the new, I know it is difficult also. Education is not easy, but slowly, I also take time. I cannot learn in one time. I take 2-3 times, 4 times, 5 times also. So it happens when I do research. I did research for 10 times, 11 times I fail. Again then zero. So it is like that. Let us start study. Let's come forward. Let's grow together. And let's make a good educated fraternity.
ఆల్ రైట్. సో థ్యాంక్ యూ వెరీ మచ్ అరుణ్జీ, థ్యాంక్ యూ అనమేత్యజీ ఫర్ యూ. సో ఇప్పుడు మనతో పాటు ఒక బ్యూటిషియన్ ఉన్నారు, తన మాటలను తెలుసుకుందాం. ఈ సెమినార్ ఎలా అనిపించిందో. హాయ్. హాయ్ మ్యామ్. యువర్ గుడ్ నేమ్? మౌనిక. మౌనిక గారు మీరు ఎక్కడి నుంచి వచ్చారు? నేను సూర్యాపేట. సూర్యాపేట నుంచి అమీర్పేట్కి హౌ? బస్లో ఎర్లీ మార్నింగ్ బయలుదేరాను, సెమినార్ కరెక్ట్ టైంకి రీచ్ అవ్వాలని చెప్పేసి వచ్చాను. సో ఇంత కష్టపడి వచ్చారు కదా, మరి సెమినార్ ఎలా అనిపించింది? ఏం నేర్చుకున్నారు సెమినార్ నుంచి? యా, లాట్ ఆఫ్ నాలెడ్జ్ నేర్చుకున్నాను నేను. మెయిన్ పర్టికులర్గా ఏం నేర్చుకున్నాను అంటే స్కిన్ నాలెడ్జ్. స్కిన్ ద మోస్ట్ ఇంపార్టెంట్. ఫేషియల్స్ కానీ మేకప్స్ కానీ ఎనీ మోర్ ఎక్కడైనా సరే కావాల్సింది స్కిన్ బాగుండాలి. ఎంత హెల్దీగా ఉంటే ఏది వేసినా నడుస్తుంది. కాబట్టి స్కిన్ నాలెడ్జ్ నాకు చాలా బాగా నచ్చింది, చాలా బాగా వచ్చింది. దాని మోర్ స్కిన్ నాలెడ్జ్తో పాటు సర్టిఫికేట్ కూడా వచ్చింది నాకు. రియల్లీ గ్రేట్ అండి. అసలు బ్యూటిషియన్ మాత్రం చాలా హ్యాపీగా ఉన్నారు సెమినార్ తోటి. నాలెడ్జ్ చాలా వచ్చింది, స్కిన్ నాలెడ్జ్ మాత్రం బ్యూటిఫుల్గా వచ్చిందని చెప్తున్నారు. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ. సో ఇప్పుడు మనతో పాటు ఇంకో బ్యూటిషియన్ ఉన్నారు, మరి తన మాటలో తెలుసుకుందాం తనకి ఎలా అనిపించిందో సెమినార్. హాయ్ అండి. హాయ్ మేడం. వాట్స్ యువర్ నేమ్? పినింటి ఉమారాణి. ఉమారాణి గారు ఎక్కడి నుంచి? సిద్దిపేట మేడం. సిద్దిపేట నుంచి అమీర్పేట్కి సెమినార్ కోసమా? యస్ మేడం. సో ఎలా అనిపించింది? అంత దూరం నుంచి సెమినార్కి వచ్చారు కదా, సో హౌ యూ ఫెల్ట్? సూపర్. ఏం నేర్చుకున్నారు సెమినార్ నుంచి? మేకప్ మేడం. మేకప్ సూపర్ మేడం. అది హైడ్రాఫేషియల్ చూద్దామని ఎస్పెషల్లీ దానికోసం. ఓకే, నాకు కూడా ఇంట్రెస్ట్ ఉంది చేసుకోవాలని. సో కంప్లీట్గా మేకప్ ఫేషియల్స్ హైడ్రాఫేషియల్ కూడా నచ్చింది. ఇంకెవరైనా క్లయింట్స్కి కూడా మనం చెప్పడానికి ఈజీగా అనిపించింది ఈరోజు. సో ఐబా గురించి మేడం చెప్పారు కదా, సర్టిఫికేషన్ అండ్ లెర్నింగ్ అనేసి, మరి దాని గురించి మీరు ఏం ఆలోచిస్తున్నారు? మా ఫ్రెండ్స్ ఉన్నారు మేడం, కంపల్సరీ మేము కూడా జాయిన్ అవుతాం. ఇంకా ఇంకొందని జాయిన్ చేస్తాం. డెఫినెట్లీ అండి. అదండి, అసలు సెమినార్ మాత్రం అవసరం ఉంది, ఐబా గురించి మాత్రం చాలా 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 నేర్చుకునే ఛాన్స్ మాకు దొరుకుతుందని అంటున్నారు. సో ఇక్కడ మనకి డాక్టర్షిప్ లాగా మనకు ఒక సర్టిఫికేట్ వస్తుంది కదా, మరి అది విని మీకు ఎలా అనిపించింది? చాలా బాగుంది మేడం, అట్లాంటి సర్టిఫికేట్ రావాలంటే ఎంత టైం తీసుకుంటాం మేడం బయట కదా. సో ఇక్కడ మాత్రం అలా వచ్చేస్తుంది అనమాట. సో ఆపర్చునిటీ బాగుంది, ఆపర్చునిటీ బాగుంది. సో హ్యాపీ మేడం, డెఫినెట్లీ గ్రాప్ చేస్తారంట కంపల్సరీ. అదండి, కంపల్సరీగా ఆ ఆపర్చునిటీ అసలు వదులుకోమని చెప్తున్నారు. మాతో పాటు ఇంకొంతమందికి జాయిన్ చేస్తామని అంటున్నారు. ఇక్కడ మాత్రం రియల్లీ వెరీ హ్యాపీ, చాలా దూరం నుంచి వచ్చి మరి సెమినార్ కోసం ఇక్కడ పార్టిసిపేట్ చేశారు, చాలా చాలా హ్యాపీగా ఉన్నారు. ఇంప్రెస్ అవ్వడం కూడా ఫస్ట్ టైం. హాయ్ అండి. హాయ్ అండి. సో మీ పేరేంటి, ఎక్కడి నుంచి వచ్చారు? నా పేరు జాదవ్ మీనా, మేము సిద్దిపేట నుంచి వచ్చాము. అయితే మేము ఇక్కడ సెమినార్ కండక్ట్ చేస్తున్నానని మాకు ఒకసారి ఫస్ట్ మెసేజ్ వచ్చింది. అంటే 500 అన్నారు కదా, మరి ఏమైనా చెప్తారో లేదో, అంటే ఎలా ఉంటుందో, అంటే తూతుమంత్రంలా ఇలా చెప్పేసి ఇలా వదిలేస్తారేమో అనుకున్నాను. కానీ ఇక్కడికి వచ్చాక తెలిసింది అమౌంట్ కాదు ముఖ్యం, వాళ్ళు పర్ఫార్మెన్స్ని బట్టి. అంటే మనకు ఎలా చెప్తారు ఏంటి అనేది మనం, అంటే అమౌంట్ తక్కువ ఉందని కూడా మనం తక్కువ చేసి చూడొద్దు ఏదైనా. ఒకసారి వెళ్ళి తెలుసుకుందాం అసలు ఎలా ఉంటుంది చూద్దామని వచ్చా. కానీ మనం ఎక్కువ సెమినార్స్కి చాలా వరకు అంటే 3,000, 4,000, 5,000 ఇలా పెట్టి వెళ్తాం కదా, అక్కడికన్నా నాకు ఇక్కడ కొంచెం ఎక్కువ నాలెడ్జ్ వచ్చింది అనిపించింది. అంటే జనరల్గా సెమినార్స్ అనగానే, వర్క్షాప్స్ అనగానే వీ విల్ లెర్న్ ఓన్లీ మేకప్, హెయిర్ స్టైల్స్ అవే తిరిగి తెలుసుకుంటాం. కానీ ఇక్కడ వచ్చేసి మనకు ఒక సర్టిఫికేట్ వస్తుంది ఆల్ ఇండియా లెవెల్లో అనేసి తెలుసుకున్నాం. మరి అది తెలిసాక మీకు ఇలా అనిపిస్తుంది? చాలా హ్యాపీగా ఉందండి. అంటే నాకు కూడా ఫస్ట్ ఇక్కడికి వచ్చేదాకా తెలీదు, వచ్చినాక ఇది కూడా చెప్పేసరికి అబ్బా ఇదేందో సర్ప్రైజ్ బాగుంది, మేమే ఫస్ట్ టైం వచ్చినాం, పర్వాలేదు మేము వచ్చినందుకు, ఒకటి కరెక్టే మేము వచ్చింది, కరెక్ట్ ప్లేస్కే వచ్చామనిపించింది. సో ఫైనల్లీ సిద్దిపేట నుంచి అమీర్పేట వరకు వచ్చిన కంప్లీట్ జర్నీ హ్యాపీగా ఎండింగ్ అయిందన్నమాట. సూపర్. మేము గ్యాంగ్ గ్యాంగ్ వచ్చాము, మేము 6 మెంబర్స్, ఒక్కళ్ళం ఇద్దరం కాదు, 6 మెంబర్స్ వచ్చాము. ఓకే, మరి 6 మెంబర్స్ వచ్చారు, మరి మెంబర్షిప్ గురించి ఏమనుకుంటున్నారు? తీసుకోవాలనుకున్నా, ఆల్రెడీ ఫామ్ ఫిలప్ చేశాను నేను, నచ్చింది. మనకే కదా ఫ్యూచర్లో, ఏమో ఇప్పుడే స్టార్టింగ్ అన్నారు, రేపు నా పేరే అంత ఉండొచ్చు, అందుకని తెలియదు కదా. ఏదైనా స్టార్టింగ్ ఏబీసీ నుంచే నేర్చుకుంటాం, డైరెక్ట్ అయితే రాదు కదా. అది ఇది ఒకసారి చూద్దామని వస్తామండి. రియల్లీ ఎక్స్పీరియన్స్ మాత్రం హైలో ఉంది, హై లెవెల్లో ఉందని చెప్తున్నారు. థ్యాంక్స్ అండి, థ్యాంక్ యూ సో మచ్. హలో, మేరా నామ్ భారతి నాయకే, మే ప్రాపర్తో మహారాష్ట్ర సి. లాస్ట్ 2 ఇయర్స్ యహా పే మేరా ఓన్ పార్లర్ హై, ఔర్ ఫస్ట్ టైమ్ మేనే ఏ సెమినార్ కా యాడ్ దేఖా థా ఇన్స్టా పేజ్ పే. బై మాధవి మ్యామ్, మేనే ఇన్స్టా పేజ్ సే యే జాయిన్ కియా హై, ఔర్ ముజే బిలీవ్ నే హో రా కి హైదరాబాద్ జైసే మెట్రో సిటీ మే ఓన్లీ 500 మే ఎంట్రీ ఫీజ్ మే యే హమే సెమినార్ అటెండ్ కర్నే కా ఛాన్స్ మిలా హై.
और उसमें इंटरनेशनल लेवल का ऑल इंडिया लेवल का सर्टिफिकेट भी मिला है और बहुत ही अच्छा सीखने को मिला, बहुत अच्छा गाइड किया गया है। ब्यूटी, हेयर, मेकअप एंड हाइड्रा फेशियल सभी तरह का जो भी नॉलेज है प्रॉपर ए टू जेड, मतलब उसमें छोटे छोटे जो भी टिप्स होते हैं वो सभी अच्छे तरह से मैडम ने और भी दूसरे मैडम हमने सिखाए हैं। मुझे बहुत खुशी हुई, मैंने फर्स्ट टाइम ज्वाइन किया, लेकिन मैं मेंबरशिप भी ज्वाइन करना चाहूँगी और जो भी मेरे कलीग्स हैं, फ्रेंड्स हैं, उनको भी बताना चाहूँगी कि वो ज़रूर अटेंड करें। डेफिनेटली, थैंक यू। थैंक यू मैम। జాదవ్ రేఖ, నేను సిద్ధిపేట నుండి వచ్చాను. ఎలా అనిపిస్తుంది సార్? చాలా బాగుంది. అంటే చిన్న చిన్న పాయింట్స్ దగ్గర నుంచి చాలా నేర్చుకున్నాం ఇక్కడ ఇవాళ. అంటే మినిమం చెప్తారు కానీ పై పైన అన్నీ, కానీ ఇక్కడ డీప్గా ఉంది చాలా చాలా వరకు. అంటే మెయిన్ ఎస్పీఎఫ్ మెయిన్, దాని గురించి అయితే స్పెషల్గా తెలుసుకున్నాం. చాలా బాగుంది. అది ఈ మెంబర్షిప్ గురించి ఏం ఆలోచిస్తున్నారు? తీసుకోవాలని అనుకుంటున్నాను. ఇంకా ఇంటికి వెళ్ళి తీసేసుకోవాలి, కంపల్సరీ తీసుకోవాలని ఉంది. ఇంట్రెస్ట్ ఉంది, వచ్చి తీసుకోవాలి అని చెప్పేసి. మనకి ఒక్కడి ఇక్కడ సర్టిఫికేట్ తోటి ప్లస్ పాయింట్ ఏంటంటే మీకు ఎవరైనా ఎక్కిరించే ఛాన్స్ ఉంటుంది. ఫస్ట్ ఎస్ ఐఎమ్ సర్టిఫైడ్ అన్నప్పుడు జస్ట్ నేషనల్ లెవెలా, అంటే గల్లీ సర్టిఫికేట్ కాకుండా నేషనల్ వైడ్ సర్టిఫికేట్ వస్తుంది ఇక్కడ మనకి. అది ఉంటుంది లోకల్లో అంటారు ఆ మాట కదా, అన్నారు చాలా వరకు, అది ఫేస్ చేసే ఉన్నాము. అలాంటి వాళ్ళకి గట్టిగా జవాబు ఇచ్చే టైప్ ఇది, అందుకని చెప్పేసి మూవ్ అని అవ్వాలని చెప్పేసి. ఖచ్చితంగా, అండ్ థ్యాంక్ యూ సో మచ్, ఆల్ ద బెస్ట్ అండి. డెఫినెట్గా సెమినార్ అయితే చాలా బాగుందండి. ఇందులో హైడ్రోఫేషియల్ అనేది మేడం అనేది క్లియర్గా చెప్పారు. దీని గురించి కొంచెం అవగాహన లేని వాళ్ళకి కనుక ఇక్కడ వస్తే చాలా రిజల్ట్ అనేది బాగుందనేది చెప్పగలుగుతాను. ఇంకొకటి ఏంటంటే మేము అనుకోలేము ఇంతమంది వస్తారు అని, ఇంత ఎక్స్పెక్ట్ ఇంతమంది వచ్చి చెప్తారు అని అనుకోలేదు. ఒక్కొక్క ప్రొడక్ట్స్ గురించి డీటెయిల్గా బాగా చెప్పారు మేడం. థ్యాంక్ యూ సో మచ్. మరి మీకు సర్టిఫికేట్ గురించి ఎలా అనిపించింది? సర్టిఫికేట్ గురించి మేము యాక్చువల్లీ మేడంని కలిసినాక ఏమనిపించింది అంటే ప్రాక్టికల్గా క్లాస్ తీసుకుంటే ఇంకా మాకు నాలెడ్జ్ వస్తుంది అనేది ఒకటి అర్థమైంది. మేడం చేతిలో సర్టిఫికేట్ తీసుకోవడం చాలా సంతోషంగా ఉంది. ఐబా అనేసి చెప్పారు కదా మేడం, మరి ఐబా గురించి మీకు ఎలా అనిపిస్తుంది? అంటే వి కీప్ లెర్నింగ్, మనకు చాలా చాలా తెలుస్తుంది. అలాగే మనకి ఒక లెవెల్, మనం సర్టిఫికేట్ కోసం ఒక లెవెల్ పెరుగుతున్నాం అన్నప్పుడు మేడం చెప్పినప్పుడు మీకు ఎలా అనిపించింది చెప్పండి. మేడం చెప్పినప్పుడు మనం ఒక మెట్టు మెట్టు ఎక్కాలి అని చెప్పారు మేడము. ఇది ఆల్ ఇండియా బ్యూటీ హెయిర్ అండ్ బ్యూటీ కాన్సెక్స్ అని చెప్పారు. సో దాని గురించి నేనేమంటున్నానంటే మనకు ప్రతి ఒక్క బ్యూటీషియన్స్కి సర్టిఫికేట్ అనేది చాలా ముఖ్యం. సో ఇది తీసుకోవడం వల్ల మనకు ఒక పేరు అనేది వస్తుంది అని నేను అంటున్నాను. నా పేరైతే భార్గవి అండి. సో నేనైతే ఇక్కడ హైదరాబాద్ బాలాపూర్ ఎక్స్ప్రెస్ నుంచి వచ్చాను. సో చాలా చాలా బాగుంది సెమినార్ అయితే, ఎక్సలెంట్ ఉంది. ఇట్స్ నాట్ వర్తి అని కూడా కాదు. యాక్చువల్గా ఏంటంటే సార్స్ మేడం సార్ అయితే చెప్తున్నారు, సంగీత చౌహాన్ మేడం కానీ అండ్ నెక్స్ట్ అరుణ్ సార్, నమిత మేడం, వీళ్ళంతా కూడా చాలా ఎక్సలెంట్గా అయితే వీళ్ళు చూపిస్తున్నారు. ఇంతవరకు అయితే నేను ఇలాంటి సెమినార్ అటెండ్ అవ్వడం అయితే ఇది ఫస్ట్ టైం అనాలి. బికాస్ ఇంత తక్కువ ప్రైస్లో వీళ్ళు ఇంత చేయడం, ఇట్స్ వెరీ స్టన్నింగ్ అని చెప్పాలండి. సో నాకైతే చాలా చాలా బాగా అనిపించింది. అండ్ ఈ బ్యూటీ ఫీల్డ్లో ఉన్న వాళ్ళకి బ్యూటీ ఎక్స్పర్ట్స్గా గుర్తింపు, ఈ గుర్తింపు కోసము ఈ ఐబా అనేది ఎక్సలెంట్ అంటే ఎక్సలెంట్ అండి. సో థ్యాంక్ యూ సో మచ్ ఫర్ దిస్. సో ఇప్పుడు మనతో పాటు మరో బ్యూటీషియన్ ఉన్నారు, మరి వారి మాటలను తెలుసుకుందాము. అసలు వాళ్ళు ఏమనుకుంటున్నారు, ఈ సెమినార్కి వచ్చి ఎలా ఫీల్ అవుతున్నారో తెలుసుకుందాం. రండి. హాయ్ అండి. హాయ్ అండి. యువర్ గుడ్ నేమ్? మై నేమ్ ఈజ్ రాధిక. రాధిక గారు ఇక్కడ నుంచి? ఐ కేమ్ ఇన్ మలక్పేట్. మలక్పేట్ నుంచి రాధిక గారు. సెమినార్కి వచ్చి ఎలా అనిపిస్తుంది? సెమినార్ చాలా బాగుంది మేడం, చాలా బాగా ఎక్స్ప్లెయిన్ చేశారు, చాలా బాగా చెప్పారు, అండర్స్టాండింగ్ అయింది. అసలు యాక్చువల్లీ మాకు హైడ్రాఫేషియల్ అంటే ఏ తెలియదు, బట్ దాని గురించి ఇవాళ ప్రతి అంటే ఈచ్ అండ్ వన్ వన్ స్టెప్ గురించి దాని గురించి ఎక్స్ప్లెయిన్ చేసుకుంటా చాలా బాగా నీట్గా మనకి క్లియర్గా చెప్పారు. సో నైస్. అండ్ ఐబా గురించి అంటే లెర్నింగ్ మనం చెప్పారు కదా, అయితే సర్టిఫికేషన్ ఉంది ఆల్ ఇండియా నేషనల్ వైడ్ సర్టిఫికేట్. సో దాని గురించి మీకు ఎలా అనిపించింది? అది అయితే వన్ ఆఫ్ ది ఆపర్చునిటీ అని చెప్పాలి, ఎందుకంటే ఎక్కడ అలాంటివి ఉండు, మామూలుగా అందరు సర్టిఫికేట్స్ ఇస్తారు పంపిస్తారు, బట్ కానీ ఇది అనేది ఏంటంటే మనకి ఒక గొప్ప ఈ సెమినార్కి మేము వచ్చినందుకు చాలా గ్రేట్ఫుల్గా ఫీల్ అవుతున్నాము. బట్ ఎందుకంటే ఇలాంటి సెమినార్స్కి రావడం వల్ల ఏంటంటే మనకి కొత్త కొత్త విషయాలు తెలుస్తుంది. ఇప్పుడు మేడంని కలవడం వల్ల ఈ ఆపర్చునిటీ రావడము, తర్వాత సర్టిఫికేటేషన్ అవన్నీ కూడా చాలా బాగా అనిపిస్తుంది. ఓకే అండి, థ్యాంక్ యూ సో మచ్, అండ్ మీరు మెంబర్ అవుతారని నేను కూడా అనుకుంటున్నాను. థ్యాంక్ యూ వన్స్. యా కంపల్సరీ, ఎందుకంటే ఇది మనకి రాదు ఛాన్స్, మళ్ళీ మళ్ళీ రాదు, మళ్ళీ మళ్ళీ మనం ఇంత దూరం కూడా రాము. సో ఇప్పుడు ఆపర్చునిటీ వచ్చింది కాబట్టి మనం మెంబర్ అవుతే మనకి ఏంటి అంటే ఇంకా ఫ్యూచర్, ఇంకా ఇంకా మనకి చాలా విషయాలు తెలుస్తుంది, ఇంకా మనకి
మేడం వల్ల కూడా మనకి చాలా యూస్ఫుల్ కూడా ఉంటుంది అనేసి నేనైతే ఎక్స్పెక్ట్ చేస్తున్నాను. అవుట్ ఆఫ్ వెళ్ళే వాళ్ళకి ఇంకా చాలా బాగా యూజ్ అవుతుందని నా ఒక థింకింగ్ ఇది మేడం వల్ల అయితే 100%. మరి ఇప్పటి వరకు ఇంత సూపర్బ్గా అందరు బ్యూటిషియన్స్ మాట్లాడారు కదా, మరి ఇంకొంతమంది బ్యూటిషియన్స్ ఉన్నారు వేరే వేరే ప్లేసెస్ నుంచి వచ్చారండి, మరి వాళ్ళు ఈ సెమినార్కి వచ్చి ఎలా ఎక్స్ప్లోర్ అయ్యారో ఏ నాలెడ్జ్ నేర్చుకున్నారో తెలుసుకుందాం రండి. హాయ్ అండి. హాయ్ అండి. యో గుడ్ నేమ్? శ్రీలక్ష్మి అండి. శ్రీలక్ష్మి గారు ఎక్కడి నుంచి? దిల్షక్ నగర్ నుంచి వచ్చాను. దిల్షనగర్ నుంచి శ్రీలక్ష్మి గారు. ఓకే, మరి సెమినార్కి వచ్చి మీకు ఎలా అనిపించింది అండ్ ఏం నేర్చుకున్నారు? చాలా అంటే చాలా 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 నేర్చుకున్నాను. నాకు తెలియనివి అసలు ఈ బ్యూటీషియన్లో ఇన్ని ఉంటాయి, ఇన్ని రకాలుగా ఉంటాయని ఫస్ట్ టైం ఇక్కడికి వచ్చాక తెలుసుకున్నాను. థ్యాంక్ యూ థ్యాంక్ యూ థ్యాంక్ యూ సో మచ్ అండి. ఈ నేచర్స్ వాళ్ళకి మన మేడంని ఇక్కడికి పిలిపించి ఇంతలా తెలిసేలా ఇంత జ్ఞానం తెలిసేలా చేశారని నేనైతే చాలా చాలా థ్యాంక్స్ చెప్పదలుచుకుంటున్నానండి. ఓకే అండి, మరి థ్యాంక్స్ చెప్తే సరిపోదు కదా, అంటే మనం ఇక్కడికి స్టాప్ అవ్వదు కదా, అంటే మరి మెంబర్ అవుతారా? అయితే ఐబా అనేది మనకు ఒక ఆపర్చునిటీ ఇస్తుంది ఇంకా నేర్చుకోవడానికి. సో వాట్ ఆర్ థింకింగ్ అబౌట్ దాట్? డెఫినెట్గా అవుతానండి, డెఫినెట్గా మెంబర్ అవుతాను. ఎందుకంటే ఇంత మంచి ఆపర్చునిటీ నాకు ఇవ్వడమే గొప్ప వరం. అది ఇంత తక్కువ ప్రైస్లో నేను అస్సలు ఎక్కడికి వెళ్ళినా థౌజండ్స్ మీదనే ఉంటాయి, లాక్స్ థౌజండ్స్ అలా చేస్తారు. మేడం మనకి ఇంత పెద్ద సర్టిఫికెట్ కోసం, అసలు బ్యూటిషియన్కి సర్టిఫికెట్ అనేది లేదు, అలాంటిది ప్రతి ఒక్కరికి ఒక్క గుర్తింపు అనేది ఉంది. మేడం చెప్పినట్టుగా మనకే లేదు ఏ గుర్తింపు అనేది. ఆ గుర్తింపు కోసము మన అందరు బ్యూటిషియన్స్ అందరు ముందడుగేసి మేడంకి సపోర్ట్గా ఉండి మేడంని నడిపిస్తూ ఆవిడ వెనకాల మన కోసం మనం వెళ్తే మనకు కూడా ఒక సపోర్ట్ అనేది వస్తుంది, ఒక గుర్తింపు అనేది వస్తుంది మేడం. ఖచ్చితంగా. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ. గుడ్ లక్. అదండి వింటున్నారు కదా, అసలు గుర్తింపు కోసం ఇక్కడ మేడం చేసే స్ట్రగుల్ అంతా ఇంత కాదు, సేమ్ వే మనం కూడా వెనకాల ఉండేసి నడిపిద్దాము, ఐబాకి సక్సెస్ చేద్దామని అంటున్నారు. మరి ఈ బ్యూటిషియన్స్ ఈ విధంగా సపోర్ట్ చేస్తున్నారు, మీరు కూడా డెఫినెట్లీ షేర్ అండ్ సబ్స్క్రైబ్ చేసి మాకు సపోర్ట్ చేయండి. హై, ఐఎమ్ హమీదా. వీ హ్యావ్ టేకెన్ న్యాచురల్స్ ట్రైనింగ్ అకాడమీ ఫ్రాంచైజీ అమీర్పేట్లో తీసుకున్నాము. ఎందుకంటే ఇట్ ఈస్ అ బిగ్ స్పేస్, అమీర్పేట్ సెంటర్ ఉంది కాబట్టి ఇక్కడ హెయిర్ బ్యూటీ, మేకప్, పర్మనెంట్ మేకప్, నెయిల్స్, ల్యాషెస్ అన్నీ నేర్పిస్తున్నాం. రైట్ ఫ్రమ్ బ్యూటిషియన్ కోర్స్ టు బేసిక్ టు అడ్వాన్స్ అన్ని కోర్సెస్ ఉన్నాయి ఇది కాబట్టి. అపార్ట్ ఫ్రమ్ దిస్ అకాడమీ వీ హ్యావ్ రెగ్యులర్ సెమినార్స్ ఇయర్, ఇది కూడా చేస్తాం, సెమినార్స్ చేస్తాం. ఇప్పుడు నౌ వీ హ్యావ్ కొలాబరేటెడ్ విత్ ఐబా. ఐబా ఇస్ ఆల్ ఇండియా హెయిర్ అండ్ బ్యూటీ అసోసియేషన్. ఓకే, ఐబాలో మెంబర్ అయితే మీకు నాలెడ్జ్ ఉంటుంది, సెమినార్స్ ఉంటాయి, వర్క్షాప్స్ ఉంటాయి, చాలా నేర్చుకోవడానికి దొరుకుతుంది. దెర్ ఆర్ మెనీ లాట్స్ ఆఫ్ సెమినార్స్, లాట్స్ ఆఫ్ వర్క్షాప్స్ రెగ్యులర్ జరుగుతూ ఉంటుంది. మళ్ళీ మీకు ఎంఎస్ఎంఈ సర్టిఫికేషన్ ఉండని, మీకు రికగ్నేషన్ ఉండని, అవార్డ్ షోస్ ఉండని, ఫ్యాషన్ షోస్ ఉండని, అన్నికి ఐబా హెల్ప్ చేస్తుంది. ఫర్ ఆల్ ఈ అన్ని బ్యూటీ ఫెటర్నిటీకి ఒక్క స్టేజ్లో తీసుకురావడానికి ఐబా ఇస్ దేర్, ఆల్ ఇండియా హెయిర్ అండ్ బ్యూటీ అసోసియేషన్. దే ఆర్ కొలాబరేటింగ్ విత్ యూనివర్సిటీస్ టు గివ్ గ్రాడ్యుయేషన్, పోస్ట్ గ్రాడ్యుయేషన్ సర్టిఫికేషన్స్ టు ఆల్ బ్యూటీషియన్స్, సో దట్ బ్యూటీషియన్స్ ఆల్సో విల్ గెట్ రికగ్నైజ్డ్ ఇన్ ది ఇండస్ట్రీ. థ్యాంక్స్ అండి. అది అసలు ఎస్పీఎఫ్ గురించి చాలామందికి తెలియదు, ఇక్కడికి వచ్చి మాత్రం నేర్చుకున్నామని చెప్తున్నారు. చాలా చాలా థ్యాంక్స్ అని చెప్తున్నారు సంగీత మ్యామ్కి, యాజ్ వెల్ యాజ్ న్యాచురల్స్ వాళ్ళు ఎవరైతే మేడంతో పాటు కొలాబరేట్ చేసుకొని ఈ సెమినార్ ఆర్గనైజ్ చేశారో. థ్యాంక్ యూ వన్స్ అగైన్.